สวัสดีค่ะ มื้อนี้เฮามาทอดแคบหมูอีกแล้วนะคะ หนังหมูอบแห้งที่เราเตรียมไว้ 10 กิโลเด้อพี่น้องเด้อ ถามมาเบิ่งว่ามันจะพองสวยเหมือนทุกครั้งไหมเด้อจ้ะ มาเบิ่งกันจ้า นี่ 3 ขีดนี่เนาะ 3 ขีดได้จังหวะนี่ 3 ขีดเต็มหม้อ 3 ขีดเต็มหม้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 นับ 10 โลด นับฮอด 10 เลย 10 วิ นับฮอด 10 ถ่วมนะคะ 10 วิแล้วเลย เออ มันโลด ขนาดใส่นี่มันเป็น โอ้ ทอดทีละสองถุงนี่มันได้หลายอยู่ลูก คุ้มกว่าแม่นบ่เนาะ คุ้มค่า คุ้ม คุ้มกว่าเนาะ ผู้ใดซื้อแบบ ผู้ใดซื้อไปทอดเองก็ได้ แคบหมูทอดใหม่ๆ พี่น้อง ซิมให้เบิ่ง เอาไปฝากไว้ สิกินจับบ่วะ กรอบ กรอบสดๆ ไปฝากไว้ตู้ เอาไปฝากคุณยายเมืองไทยบ่ได้ดอกพี่น้อง อยากให้พี่น้องได้กินทุกผู้ทุกคน เอาเมือบ่ได้